얼리 익스텐션이 되면 초보자 때는 몸이 일어나요. 그래서 탑볼을 쳐요. 초보자 때는 탑볼을 막 치다가 초보가 좀 연습을 많이 하면은 얼리 익스텐션 그대로 되는데 탑볼 치기 싫잖아요. 팔을 쭉 뻗어요. 그래서 로프트가 맞을 때 증가돼 갖고 공이 붕 떠요. 조금 더 지나면 중상급자들은 안다니까 우측 어깨를 떨어뜨려서 이렇게 친단 말이에요. 그러면 어깨 라인이 축을 향하게 돼 있어요. 그래서 인아웃 패스를 그리게 되고 손으로 돌려서 슬라이스를 안 내려고 손동작을 쓰게 돼요. 그래서 훅에 걸리게 돼 있어요. 얘 위치가 제 엉덩이, 왼쪽 어드레스 엉덩이에서 한 10cm 정도 옆에 있는 게 아니고요. 대각선 뒤에다 놓는 거예요. 완전 뒤에다 안 놓고 제가 대각선에다 놓은 이유는 뒤에다 놓으면 여기 달라고 제자리에서 이렇게 스핀아웃으로 빠질 수가 있어요. 허리는 왼쪽으로 약간 시프팅이 돼야 되거든요.